네, 안녕하세요. 자, 이번 시간에는 창부타령. 창부타령 중에서도 어지러운 사바색에 의지할 곳 바위 없어. 모든 미련 다 떨치고 상관벽자를 찾아가니 송죽바람 쓸쓸한데 두견조차 슬피 우네. 기척도 부력이야 너도 울고 나도 울어 심야 삼경 깊은 밤을 같이 울어 세워볼까. 요 가사로 배워보겠습니다. 이거 여기에 보면 어지러운 사바세계 이래 했는데 사바세계는 고행이 많은 세계를 말하는 거예요. 그러니까 다시 말해서 인간 세계를 말하는 거죠. 사바세계. 그리고 여기 송죽바람 그랬는데 송죽바람은 이제 뭐 대나무, 소나무하고 대나무를 말하는 거고 여기 두견조차 슬피 오네 기척도 부력이야 이렇게 했어요. 기척도가 뭐냐면 두견새나 소적새를 말하는 거예요. 두견새, 소적새 이거를. 그리고 부력이야 이거는 소적새 우는 소리를 말하는 거예요. 부력이야. 그러니까 여기 송죽바람 쓸쓸한데 여기 두견조차 슬피 오네. 소적새를 말한다 그랬잖아요. 그러니까 소적새 너도 울고 나도 울고 심야 상경 깊은 밤을 같이 울어 세워볼까 뭐 이런 뜻이 그런 내용인 것 같아요. 제가 먼저 일단 한번 불러볼게요. 아 놀진 못하리라 어지러운 사바세계 의지할 곳이 바위 없어 모든 미련 다 떨치고 산간벽절 찾아가니 송죽바람 쓸쓸한데 두견조차 슬피 우네 기척도 부력이야 너도 울고 나도 울어 심야 삼경 깊 깊은 밤을 같이 울어 세워볼까 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 네, 이렇게 한 소절씩 끊어서 할게요. 아니 놀진 못하리라 아니 놀진 못하리라. 네, 잘하셨어요. 아니 놀진 못하리라 아니 놀진 못하리라 어지러운 사바세계 네. 어지러운 사바세계 어지러운 사바세계 의지할 곳이 바위 없어 의지할 곳이 바위 없어 그렇죠. 의지할 곳이 바위 없어 의지
곳이 바위 없어 모든 미련 다 떨치고 모든 미련 다 떨치고 그렇죠. 탓떨에서는 탓떨을 해가지고 떨 니을 받침이 얼로 가서 붙는 거 아시죠? 모든 미련 다 떨치고 모든 미련 다 떨치고 산간벽절 찾아가니 산간벽절 찾아가니 그렇죠. 산간벽절 찾아가니 산간벽절 찾아가니 송죽바람 슬슬한데 송죽바람 슬슬한데 슬슬 이렇게 니을 받침이 뒤에 가서 붙는 거 송죽바람 슬슬한데 송죽바람 슬슬한데 두견조차 슬피 우네 두견조차 슬피 우네 두견 견 여기 두견조차 슬피 우네 두견조차 슬피 우네 기척도 부력이야 기척도 부력이야 그렇죠 기척도 부력이야 기척도 부력이야 너도 울고 나도 울어 너도 울고 나도 울어 너도 울고 나도 울어 그렇죠. 다시 한번 해볼게요. 너도 울고 나도 울어 너도 울고 나도 울어 심야 삼경 깊은 밤을 심야 삼경 깊은 밤을 심야 삼경 깊은 밤을 심야 삼경 깊은 밤을 같이 울어 세워볼까 같이 울어 세워볼까 같이 울어 세워볼까 같이 울어 세워볼까 그렇죠 알쓰구나 좋구나 지화자 좋아 알쓰구나 좋구나 지화자 좋아 아니 놀지는 못하리라 아니 놀지는 못하리라 네 이제 두 장단씩 나갈게요 아 아니 놀진 못하리라 아 아니 놀진 못하리라 어지러운 사바세계 의지할 곳
곳이 바위 없어 어지러운 사바세계 의지할 곳이 바위 없어 모든 미련 다 떨치고 산간벽절 찾아가니 모든 미련 다 떨치고 산간벽절 찾아가니 성죽바람 쓸쓸한데 두견조차 슬피 우네 송죽바람 쓸쓸한데 두견조차 슬피 우네 송죽바람 쓸쓸한데 두견조차 슬피 우네 송죽바람 쓸쓸한데 두견조차 슬피 우네 기척도 부력이야 너도 울고 나도 귀척도 부력이야 너도 울고 나도 울어 그렇죠. 귀척도 부력이야 너도 울고 나도 울어 귀척도 너도 울고 나도 울어 심야 삼경 깊은 밤을 같이 울어 세워볼까 심야 삼경 깊은 밤을 같이 울어 세워볼까 네. 심야 삼경 깊은 밤을 같이 울어 세워볼까 심야 삼경 깊은 밤을 같이 울어 세워볼까 알쓰구나 좋구나 지화다 좋아 아니 놀지는 못하리라 얼씨구나 좋구나 지화다 좋아 아니 놀지는 못하리라 네 잘하셨어요 그럼 참사부터 끝까지 연결해서 같이 자 으이 아니 놀진 못하리라 어지러운 사바세계 의지할 곳이 바위 없어 모든 미련 다 떨치고 산간벽절 찾아가니 송죽바람 쓸쓸한데 두견조차 슬피 우네 귀척도 부력이야 너도 울고 나도 울어 심야 삼경 깊은 밤을 같이 울어 세워볼까 얼씨구나
좋구나 지화자 좋아 아니 놀지는 못하리라. 네, 이렇게 해서 어지러운 사바세계 다 배워봤습니다. 수고하셨습니다.